హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఫ్రెండ్స్, ఈ వీడియోలో రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్ ఇప్పుడే రావడం జరిగిందండి. వీడియోలోకి వెళ్ళి వివరాలు తెలుసుకునే ముందుగా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేసి సపోర్ట్ చేయండి. అలాగే మీ యొక్క ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి కూడా షేర్ చేయండి. ఇక ఏమాత్రం ఆలస్యం చేయకుండా టాపిక్ని స్టార్ట్ చేద్దాం. రానున్న 3 రోజులు ఆంధ్రప్రదేశ్లో తేలికపాటి నుండి మోస్తరు వర్షాలు కురుస్తాయని అమరావతి వాతావరణ కేంద్రం తెలిపింది. 1 లేదా 2 చోట్ల ఉరుములతో కూడిన వర్షం కురవనున్నట్లు గంటకు 30 నుండి 40 కిలోమీటర్ల వేగంతో గాలులు వీస్తాయని పేర్కొంది. రాయలసీమ ప్రాంతంలో వేడి తేమగాలులతో కూడిన వాతావరణం ఏర్పడనున్నట్లు వెల్లడించింది. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే తెలంగాణ రాష్ట్ర వ్యాప్తంగా ఉష్ణోగ్రతలు తగ్గుముఖం పట్టాయని హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. పశ్చిమ దిక్కు నుండి వీచే గాలులు తెలంగాణ మీదుగా తక్కువ ఎత్తులో విస్తరిస్తున్నట్లు ప్రకటించింది. రాబోయే 3 రోజులు తెలంగాణ వ్యాప్తంగా తేలికపాటి నుండి మోస్తరు వర్షాలు కురుస్తాయని, రాష్ట్రంలో కొన్ని చోట్ల మెరుపులతో కూడిన వర్షం పడనున్నట్లు వాతావరణ శాఖ తెలియజేసింది. ఆదిలాబాద్, ఖమ్మం, మలుగు, కొమరంభీం, మంచిర్యాల, కొత్తగూడెం, సూర్యాపేట, భూపాలపల్లి జిల్లాల్లో వడగాల్పులు వేస్తాయని పేర్కొంది. ఓకే ఫ్రెండ్స్, చూసారు కదా రెండు తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.